네, 저희가 한국 시골 TV입니다. 네, 제가 지금요 많이 더운데요. 아까처럼 쉰 시간 하니까 엄청 열이 받고 해서 그냥 영상만 녹화하면서 나중에 올리도록 하겠습니다. 제가 지금 가는 중인데요. 지금 바람이 많이 안 불고요. 지금 보니까 땀이 안 들는데요. 지금 아까처럼 빨리 갔어야 했는데 열이 받고 해서 쉬는 시간 않고 그냥 카메라 그처럼 영상처럼 접근을 해서 바로 올린다고 했습니다. 죄송합니다. 만약에 봄, 가을, 겨울은 쉬는 시간대로 하겠습니다. 하지만요, 제가 거의 지금 녹화하니까요, 이거 보시고 구독과 좋아요, 알람 설정만 해주시면 감사드립니다. 예, 이제 다리는 첫 번째 찔거나 가는 중인데요. 지금 아까 빨리 갔어야 했는데요. 카메라가 거의 열받고 해서 때문에 제가 다시 껐다가 치고 한데요. 지금은 이렇게 하면서 가니까요. 제가 나중에는 많이 올릴 테니까요. 보시고, 조금 보시고, 구독과 좋아요, 알림 설정만 해주시면 감사드립니다. 제가 최대한 빨리 가고 싶은데요. 가는 거 너무 안 되고 해서 그냥 걸어 중입니다. 예, 지금 2분 지난 시간이 됐는데요. 지금 보시면 건이 있고요. 이쪽 보시면 꽃도 있고요. 이렇게 보시면 하늘이 맑은데요. 제가 많이 안 돼요. 제가 너무 더워서 눈을 감고 있습니다. 잠시만요. 길이 두 군데 있는데요. 잠시만요. 보여드리겠습니다. 보시면 두 군데 있잖아요. 저는 바로 왼쪽으로 가겠습니다. 제가 길을 왼쪽으로 하고요. 제가 지금도 날씨가 34도, 30도나 한다는 건데요. 알아보니까요, 35도나 된다고 하는데요. 제가 답답해서 마스크만 잠깐 내려서 방송하겠습니다. 네, 제가 지금 너무 더워서 하고 있는데요. 날씨도 너무 덥고 해서 그렇고요. 지금 눈을 죄송합니다. 카메라가 제가 잘못 들어서 이렇게 하고요. 눈을 깜빡해서 땀이 흘려서 그렇습니다. 만약에요, 풍경을 보여드리고 싶은데 제가 그러면 안 돼서 그냥 그러면 끝이나 보여드리겠습니다. 이렇게 갔죠? 그 다음에 그러면 까치 하나 더 보여드리겠습니다. 여기 앞에 보이죠? 여기 보면 앞에 보이잖아요.
좀 보이잖아요. 그래서 보여야 되는 겁니다. 이제는 마스크 쓰고 방송하겠습니다. 제가 여기가 도착하면 바로 방송 마스크 쓰고 하겠습니다. 너무 더워서 답답해서 그렇습니다. 예, 지금요 거의 5분 됐는데요. 원래는 쉬는 시간에 하면 바로 볼 수 있는데요. 제가 안 돼서 그냥 녹화하면서 바로 올려드리겠습니다. 제 거 보시고 구독과 좋아요, 알람 설정 해주시면 감사드립니다. 제가 최대한 빨리 가고 싶은데요. 너무 덥고 해서 그랬습니다. 너무 더운데요. 캐러 가면 에어컨 틀고 시원한데요. 거기에는 여름에는 땀이 많이 흘린대요. 너무 덥고요. 나중에 잘 안 보이니까 그거는요 마스크가 자꾸 내려오고 해서 뭐고요. 제가 쉬고 이렇게 가고 싶은데 시간이 안 돼서 안 됐네요. 제가 거의 들고 싶은데요. 안 돼서요. 그냥 이어서 꼭 가겠습니다. 지금 8분 지나오고 있는데요. 아직도 두 번째 다리 지나고 있습니다. 네, 출발하겠습니다. 땀이 흐르고요. 그리고요. 잠시만요. 바로 가겠습니다.
가겠습니다. 너무 덥고요. 제가 지금 가운데로 안 될 것 같아서요. 그냥 빨리 가겠습니다. 그러면 매미 소리가 들 겁니다. 여름에 됐다 그거죠. 네 번째 갈 때 자리 주거든요. 최대한 빨리 가겠습니다. 신랑이 오는데 5번째 건너오는데요. 제가 빨리 가고 싶은데 여기 앉아서 갑니다. 너무 더워서 그렇습니다. 네, 좀 천천히 가겠습니다.